কোকো, কোকো হাই। এই কোকো, আয় শুভে আয় বাবু। কোকো রে, কালকে আমরা ঘুরতে যাবো ঘুমি ঘুমি। কোকো যাবে তুমি ঘুমি ঘুমি? কি হলো, ঘুমি ঘুমি যাবে? স্ট্যাচু হয়ে গেলে ঘুমি ঘুমির কথা শুনে ঘুমি ঘুমি যাবে কালকে? এখন বলিনি, কালকের কথা বলছি। চটি নে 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 নে, চটি নে। খুলেছো কেন চটি? চিল শকুনের মতো বসে থাকে, কখন চটিটা খুলবে, কখনো নেবে, কখনো চলে যাবে। देखिए इतना रात गए कोको की शरारत। देखिए चप्पल लेके चला गया। पापा ने थोड़ी देर के लिए खुला चप्पल पैरों से और लेके भाग गया। देख पा रहे हैं आप कैसे दिख रहा है? अब वो सर पे लेके सो जाएगा। क्या शांति मिला उसको? हाँ, तुझे क्या शांत मिला है? तू चप्पल लेके सो गया। देख रहा, देखिए कैसे। बहुत जोरों की नींद आ रही है। चलो सब गुड नाइट, टाटा। कोको टाटा, सबको गुड नाइट, बाय। ইনকেসটা হলো দেখালো 28 দিন, দিলে 24 দিন। चलिए टाटा, कोको टाटा, कोको टाटा, टाटा। आ गए ना उठ पहाड़ के नीचे। हाँ, ए तुम्हारा चप्पल लो। কোকো জিনি এসেছে। জিনি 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 এই জিনি, জিনি না পিক্সি, কে এসেছে? পিক্সি, ছাদে যাবে তুমি? তুমি কি এখন ছাদে যাবে? কে এসেছে, জিনি না পিক্সি? দেখো তো, যাও যাও যাও। জি, কে এসেছে, পিক্সি না জিনি? দেখি দেখি তো কে এসছে। কে এসছে দেখো তো, দরজাটা খোলো চাবিটা নিয়ে। দেখি তো কে এসছে। চাবিটা নিয়ে দরজাটা খোলো, দরজাটা খোলো। জিনি এসছে না পিক্সি এসছে দেখো। দেখো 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 কে এসছে দেখো। বলো বলো। कोको को, कोको को बलद, भैंस की क्या बोलते हैं उसको, गाधा बना दिया कोको को। फिर से शरारत।